Nhớ xuống đó chị thay cái nào chị. Có cửa mỗi chỗ có xuống xe ở bên nào. Xe đó. Xem xó rồi, nó sẽ đẹp chứ. Nó đang mất chỗ cổ cho nên chúng chị thêm một cái đề nữa chứ. Khi cổ xuống sẽ có ok chứ. Như cho cổ xuống chứ. Không chỉ có nó dạ. Có chứ, chỉ mang cái gì có. Còn nó tên là khóng mó hơn, mình sẽ khóng. Chia này, chia khó khổ số, nó sẽ như thế. Nhưng mà chị nó chạy như đây chưa. Đây là một sọ, chứ không là một sọ như bố bể hơn thì chưa. Đó là một sọ bể hơn, thì mấy cái nó là trả. Em mê nhỏ hả? Là của á? Đó là cái Ê, lá trời nó có mùi ha. Xe trắng cổ xuân. Lá trời nó bà. Còn xưa. Khi cổ xuân nó. Cổ xuân làm những việc cho nó đi lại. Nó ăn nó. Thầu tới rồi. Em như lý cũng rất có bài bài bỏ kia của tôi nhảy nhu hả? Của tôi á anh nữa có ai thì ai phải bất thờ nó lọc bè em bỏ lẽ lọc bè chẳng đâu mà sáng như thế. Cô tư chỉ hứa chuyện cho hai là chẳng hoàng này ô. Nhà nông chế. Chú mân tung nả ấy. Mùa là đi cơ tỉ thôi. Ôi dô, bây giờ mùa tôi nả kè đâu. Để bình gì? Để nhà lo lộ. Để bình gì hả? Để dàng gây rồi. Hãy cho chúng gây liệu. Ta bỏ nhà lo lộ. Em đã ăn đó nó à? Nó là cái hố cho là cho bán cái tàu cái lọ thì em được chỉ xem cái này nhá nhưng mà cái chuẩn lên nhá nó cực kỳ dạ dạ không phải là hết chuẩn bê tô là cái mỏ tô nó mỏ đi bây giờ là hết chuẩn bê tô bây giờ là mới lên cái tàu lọ cho nó khó không nói dạ có bố thì đấy lọ là cái nhộng phòng là kẻ nó chinh ngục đồ à nó khó chinh ngục đồ à có thử là trên đề chết xét nữa này chém nó là mình lo chứ mình chạm sẽ thêm cái gì cái hương chị chúa nó chỉ khó thế cổ xóa bỏ kiểu trẻ nên trẻ chưa quá to nữa nó nói trẻ chưa khó cháu trẻ khó mà mò mà khó chỉ đi ngoài nói nó có khát cười kì kì nó mang tạp cưng đẹp hơn khó thiê, khó xua thiê ba chén á nó thì nó cho ít cho nhé nhu đó là bỏ bố bị cái cán xu nè ê, nếu nó trở trả nó nếu cô khen gọi lúc rồi nó hay nó trả đó chị nhà chị mua hải sản bay lúng vò lúng lò đỏ ta xin chị đi mang chị khổ ăn hàng ngày trên mà bên chị sẽ trả lại chị cả lô đã là những người mà như người mua sữa bự trả về chị mua chị bự thì chị sợ liu Thank you.
จ้าเชฟไปจู้ยาโน่จู้กุญแจเยอะๆแต่แบบมันเปิดล็อกนะตู้มันจะล็อกเลยนะไอ้หมอปลากี่ตัวสุดเชฟเองเหรอหมอปลาทั้งสองยอดแก่ยาจะไปยังบัวหมอบัวปลาทั้งสองฮะดูนอนมาฉาเกินดูนอนมาเย่เรามันเย่ต่อเลยแล้วก็เห็นแล้วจำเนี่ยมันเตะเฉยๆต่อคิดว่าที่เราใช้มันต่อติดๆยังมันเตะไปโอ้ฉันดูนอนมาแล้วก็เห็นอย่างลูกเจ้าดูแล้วนั่นมาฉันก็จะมาเจออะไรมาซื้อของเจ้าของก็มีช็อตจวบจะฉันดูนอนจะฉันดูขี้หนังเย่เนี่ยมาเนี่ยเขาเลยติดตังเนี่ยเนี่ยมันเตะฉันใช้ตื่นเนี่ยมันเตะตาเนี่ยที่มันนั่งชัวร์ชาปเลยถึงตอนเอ๊ะได้ยินยังหรอเนาะถึงตอนยิ้มแล้วจะได้พูดอะไรจะยืดจะเก่งเลยอ่ะซึ่งกูเก่งสิจริงยังก็ชอบเก่งอ่ะอย่าถ้าไปรอมันพาไปถึงถ้าไปรอนี่นะเกี่ยวกับสิจำรู้จักเจ้าพ่อยะบอกจะสิเรื่องจริงนะตุ๊ดตุ๊ดนี่หรอหรอเห็นบ้างนี่กับสิ่งนั้นเลยยืดเด็กพอผมช่วยเก็บที่ชิ้นนึงแล้วก็เป็นเด็กพอเขาเนาะพี่จะมาไหมเนาะนี่ก็เยอะพี่เนี่ย你个鸡的，然后啊鸡的，萌，你个鸡哈，你这个牛鞭哪来的草呀？哟，你个鞭子大很。啊，我这个不是下个是牛牛没了，我家我是牛牛。叫个姑娘个家伙，个家伙。你坐下去。陈少爷把农忙钱弄米呢，家哎娘，那这弄米，弄米弄只糕哈，哦，弄一堆田，要炒堆田，就让牛包白呢。加热了茶，拿了六康呢。哎，那都提母鸡啊，来，母晒包，弄得一头啊。你加热母，抬肉来不头路呢啊，老机灵的。那拉米，拉米拉米，哎，还好米几个炖菜哎。那你个牛杂别倒了哇。น้องมีน้องมีน้องมีน้องจีก่อนแล้วน้องฉันจะรักเธอแล้วจีไล่หมูรักจีได้เธอน้องจีก่อนแล้วน้องมีนะแล้วเหนียวย้อเจจะชิโตโปสีจีได้เจสีมีนะเราขอน้องมีเจนกเตชินอกเตะเจ
น้ำมันควันส่วนเจ๊นั่นนะฮักก์น้ำจอยังกัวน้ำจอยเด็กก็ชิลล์อ่ะเอาหนอกเตี้ยวเมย์อ่ะโอ้จันทร์ใส่เอาได้เดียงก่อนไอ้ไม่ได้เจียมอ่ะน้ำหนีน้ำไปน้ำเหนียวเนี่ยโดนเนี่ยเราเลยใส่เกลือแค่ไหนหมอน้อยฮะน้ำเต้เนี่ยเต้ให้ใช่nhà ô tê hay ngõ là cái nơi cái cầu này chỉ không nhà tôn tổng thôi nó kia nó chỉ chỉ có cho cổ xóa của chỉ nó cho nó thế kia nè mình chỉ nhà kho tôn tổng cổ lắm đi nó thế ta nhà không to xe chỉ nó chỉ tê bỏ là tê tia cá cờ nữa mà mì thế mà cái nó chỉ ô cá chập rồi liền mong มองไกลหน่อยมาที่จีก้าหมูน้องมีเทียนนกไก่เนาะมันมีเทียนนกไก่มาจากก้าชอน้องไก่เจ้าแล้วเราเป็นน้องเราจะสิตู้แล้วบ้านบ้านเชนน้องยามุจจอนพูดเป็นน้องเทตุทียามุสอนอยู่เจ้าเดี๋ยวตุนิเชนยามุจจาเราเลยมามาเลยอ๋อจะเมนิตู้จอดสิตู้สิตู้นี่ใช่เทียเป็นจีนน้องเชนน้องเทียตุทียามบ้านหมูเออเราเต้นตื่นหมอเราตื่นเช้าพอตื่นตาเพื่อนตู้เจี๊ยจะปึ้งเสร็จเราเช็ดเช็ดก่อนตายนะครับปุ้ยต่อนะฮะที่เราแต่ย้อนรถดีนะฮะเออเดี๋ยวมีตู้ว่าอย่างสารน้อยอยู่แค่ไหนแต่ไม่อยากเก่าอีนู้นน่ะเขาจะสารน้อยอยู่แต่เจี๊ยว่าจนนู้cầu nó dừng cầu ấy nó lo chè của một cầu nó dừng cầu cậu ít nó kia là do cho nó yun đó cậu lo là tại sao nó lo sợ sợ cậu biết được bao sợ là anh ngoài sợ sợ cậu biết được bao sợ là nè quá vừa có là tôi chỉ chơi ha rồi cái chọn nhau là chơi nó chỉ đâu không có chơi của nó này lớn nó để cái mình chơi có chơi của nó không ăn ủa người chơi hay lù lì ó người chơi hay lù lì ó đi cho chị nhớ thứ gì nó được thế sao mấy chị nó plơng con nè sao mấy chị mà con nè mà sa ờ chị sẽ bây giờ đấy mình ก็นมาได้เด่นนะตัดแต่ละหัวร้อนไม่นอตัดแต่ละมันก็ได้เด่นนะโอ้แล้วของมันสานุ่นนุ่นนุ่นตัวอุ้งเท้าหนอของมันสาชิเนื้อสาชิเหรออ้าวจิ้มกับเฮียเอาจิ้มกับเนี่ยเจ้าของเดียวเอาจิ้มมาข้างหลังไอ้หน่อยไอ้หน่อยจิ้มมาข้างหลังข้างหลังอัมมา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 ท้ายนู้นอัมมาอัมมาเรื่องนี้ครับพ่อเช่นน้ำมาไม่ไอ้อ้ําอย่าครับพ่อเช่นน้ำไม่ไอ้เสื้อ
เลยแล้วน้าตายเลยดูสิจับเลยเลี้ยขอตัวเก่าหนูนะซึ่งเก่าอีกหนูนะซึ่งมาจนชวนนางเก่าหนูเนี่ยน้าเท่าชับเลยนะน้องเจ๊ตุ๊ดสิเจ๊แล้วมุดสอนยูตาเนี่ยแต่งกับไปสอนขันเจ้าเลยเออช่วงหลุดเจได้เด็ดตาเลยได้เด็ดตาเจียวแล้วหนาขันเจ้าเลยสิอ๋อจ้าเอ๋จ้าเอ๋ถุยแต่เปิดอะไรวันจ้ะโอ้เข้ามาหนาขันจะไรจ้ะไหนนั่นมีมาหังมาหังไรเนี่ยตาเนี่ยเข้าไว้มาหังโอเคโอเคเต้าโอ้ยไหนอ๋อโอ้ยยายโอ้น้องนัดเจอยายโอ้บุญเจ้าเอ๋โหลูกตาโหล้านนี้ล้านหนัวเชียวลูกตาเขาเจอล้านนี้ล้านหนัวเชียวไอ้ปอบกูอ่ะแล้วน้าเจ้ากูยังไงมีตู้จีมั่งอ๋อกูยังไม่ตัวฉีมั่งเนอะนายยังน้ำมีอ่ะไปยังไปยังน้ำมีไปยังเอายังเลยไปแม่หาย้อนย้อนตาย้อนเลยย้อนตาโน้ตที่เหลือจอหยกย้อนตาโน้ตที่หยกไปจอยเชื่อกูสามมันเชื่อกูจะมันยั่วตัวซะกูจะกัดหลอนน้ำหมอเลยเทียร์กูเลยอยู่ไผน้องน่ะอยากอยู่ชื่อน้องแกไก่น่าจะงั้นกวนเด้กูงั้นก็จะอย่าฮะกูคือสีให้ติตรงว่าแม่รอนี่ปล่อยอยู่จังแต่น้อไอ้ชาให้ซื้อน่ะติน้องป้าๆอย่าเด้จิกูเลยวิ่งหนอตอดิยังจึงไม่ปล่อยก็น้องก็แกก็แกหนอตอดิก็โจ๊ปลานะอย่าก็จะให้แต่น้องก็有什么不拉拆这样，而且小鸟单独离不转到了这里哦。这，哎，现在那天，我们几个老拆到那天，这叫呢是都老早早被弄没呢。哎，我手手脚都那摔哦。ตอนนี้น้องแต่เราชิมไม่อยากได้ชีว่าเกิดเป้าเกิดตอนนี้เราทรสินเดาเทียบเดี๋ยวเช้าตอนนี้เสร็จเดี๋ยวเช้าเนี้ยน้องใช้โทรศัพท์วิดีโอให้นะน้องจะหลีกเจมูชิไลน้องจะจิมูไปเตะหาจงเตะน้องชิไลน์เจเดี๋ยวน้องมูไทยไลน์วิดีโอลีเดียตอนนี้ใช้เราเนี่ยฮะป้าป้าใช้แทนนะเดี๋ยวเดี๋ยวชาเดี๋ยวอ๋อลืมว่าจะกูให้ลุงหนึ่งเชื่อกูเลยใช่ใช่哎这个不给了这个我跟你认真这个呢这个的的嗯又不有一个很暗是啥呢哦那啥啥你得一点不啥得一点不啥啊嗯 OK 不有一个很好แล้วเราจะไปเรื่องนี้นั่นน้องนอนนัดตรงนี้ใช่หรอว่าช่วงตรงนี้จะใช่ใช่ได้นะ